สูง องค์พระแม่เจ้าผู้รั้งธำรง ปิ่นอนงค์หริภุญชัย ทานน้ำทุ่งนาป่าสวยสะพรั่ง แม่กวงล้นฝั่ง ทั่วแดนป่าซางดังมนต์มัดใจ เห็นดอยขุนตาลเกิ่งสวง แอ่วชมถ้ำหลวงเพลินไพร หริภุญชัยฝังใจไม่ลืม ขอความนอบน้อมจงมีแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้าพระองค์นั้น ขอนมัสการซึ่งพระธรรมอันเป็นกำสั่งสอนของพระผู้มีพระภาคเจ้า ขอระลึกร่ำเปิงถึงพระอริยสงฆ์เจ้าสี่กู้แปดจ๋ำพวก และขอวันตากราบนบแด่ครูบาอาจ๋ารย์เจ้าทุกตนทุกองค์ด้วยความเคารพอย่างสูง ขอความผาสุกวิหารธรรม บังเกิดแก่บรรดาเปื้อนกัลยาณมิตร ตลอดจนถึงบรรดาพระภิกษุสงฆ์องค์เจ้าทุกรูป เจริญสุขสวัสดีกับสาธุชนญาติโยมพุทธบริษัททุกๆ ท่าน อุบาสกอุบาสิกา ป้อออกแม่ออกศรัทธาตี้ได้สดับรับฟังรายการ ณ ขณะนี้ ขณะนี้นั้นท่านกำลังติดตามรับฟังรายการใต้ฮ่มพระรัตนตรัย ออกอากาศกู้เจ๊าของวันพุธในช่วงเวลา 5 นาฬิกาจนถึงเวลา 6 นาฬิกา เป็นเวลาอยู่ 1 ชั่วโมงด้วยกัน และเช่นเคยดำเนินรายการโดยอาตมาภาพ อนาลัย อนาลโย เจ้าอาวาสวัดหนองเงือก ตำบลแม่แรง อำเภอป่าซาง จังหวัดละปูน โดยตี้สาธุชนญาติโยมพุทธบริษัททุกๆ ท่าน สามารถติดตามรับฟังรายการได้ตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่น FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน กราบขอบพระคุณในเมตตาธรรมของหลวงป้อท่านพระครูปริยัติยานุศาสน์ ที่ปรึกษาเจ้าคณะอำเภอเมืองเจียงใหม่ หลวงป้อท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ ผู้อำนวยการสถานีวิทยุคลื่น FM 104.50 เมกะเฮิรตซ์ เจ้าอาวาสวัดฝายหิน จังหวัดเจียงใหม่ และสถานีวิทยุกระจายเสียงทุกๆ คลื่นสถานี ตี้ทำการกระจายเสียงลิงก์สัญญาณออกอากาศสู่โสตประสาทของศรัทธาสาธุชนทุกท่าน อยู่ในขณะนี้ หรือรับฟังตางออนไลน์ได้ตาง YouTube Channel ก็ดีนะ ตางไลฟ์สดของ 104.5 หรือช่องทางตางเฟซบุ๊กของธรรมะคลายเครียด 104.5 ได้เช่นเดียวกัน ก็ขออนุโมทนากับคุณพิสมัยและคณะตลอดจนถึงทุกๆ ท่านมา ณ โอกาสตี้นี้ตวย ท่านสาธุชนญาติโยมพุทธบริษัททุกท่าน เจ๊าวันนี้ตื่นมากับความชุ่มฉ่ำบางพื้นที่ เพราะเนื่องจากว่ามีกระแสสายฝนโปรยปรายลงมา เมื่อตะคืนนั้นฝนก็ตก ยามแลงตะวาฝนก็ตก แต่เป๋นเพียงบางพื้นที่ บ่ทั่วทั้งตลอดประเทศไทยของเฮา โดยเฉพาะอย่างยิ่งภาคเหนือตอนบน ก็จะมีหลายๆ จังหวัดตี้มีฝนตก แล้วก็บางพื้นที่ยังเป๋นพื้นที่แห่งการเสี่ยงต่ออุทกภัย คือน้ำท่วม ปริมาณน้ำยังเป๋นปริมาณตี้เฮายังต้องเฝ้าระวังกั๋น เนื่องจากว่าบางพื้นที่นั้นน้ำยังบ่ลงเตื้อ สาธกยกตัวอย่าง เช่นว่าในจังหวัดละปูน เจียงใหม่ จังหวัดเจียงใหม่แม้ว่าวันนี้ปริมาณน้ำตี้น้ำปิงนั้นอาจจะลดลงไป แต่ก็ลาสาบ่ได้ เนื่องจากว่าฝนนั้นก็จะได้ตกกั๋นอยู่ ก็ต้องเฝ้าระวัง ขณะเดียวกันเมื่อน้ำลงแล้วเนี่ย ก่อนหน้านี้นะ น้ำซึ่งมีปริมาณตี้ยังนักอยู่ ก็มันเต๊าขึ้นมา หรือว่าหนุนขึ้นมานะ เป๋นเหตุปัจจัยหื้อกับน้ำแม่กวงนะ ก็ทำหื้อน้ำแม่กวงนั้นมีปริมาณในก๋านถ่ายเทออกไปได้ล่าจ๊าลง ก็แน่นอนว่าเป๋นเหตุปัจจัย เมื่อน้ำระบายออกจ๊า ก็เป๋นเหตุปัจจัยหื้อน้ำท่วมขังนะ บางพื้นตี้ในจังหวัดละปูนของเฮา ก็นำมาซึ่งความลำบาก และก็เป๋นความวิตกกังวลอยู่พอสมควร ตลอดจ๋นเถิงงูเลี้ยวเขี้ยวขอน สัตว์ร้ายต่างๆ และตี้สำคัญไปกว่านั้นก็คือสภาวะจิตใจ๋ของคนเฮาตี้ย่ำแย่ เพราะว่าสิ่งเหล่านี้บั่นทอนสุขภาพจิตโดยตรง เนื่องจากว่าบ่เป๋นอันกิ๋นอันนอน บ่เป๋นอันต้องไปเยียะก๋าน รายได้ก็บ่เกิด บ้านต้องจ๋มน้ำอยู่ หรือว่าน้ำท่วมอยู่ บางคนก็ท่วมเถิงขั้นอก บางพื้นตี้ก็ท่วมระดับเอว บางพื้นตี้ก็เถิงหัวเข่า และบางพื้นตี้ก็แห้งไป แต่สิ่งตี้ได้มานั้นก็คือ ขี้โละขี้เปอะต่างๆ ตลอดจ๋นเถิงสิ่งตี้มันไหลมากับน้ำ เป๋นความสกปรกโสโครกตี้เกิดขึ้น ถือว่าเป๋นเรื่องตี้ต้องจ้วยกั๋นบำบัด แล้วก็จ้วยกั๋นเผี้ยวทำความสะอาด เอาน้ำมาล้าง ตลอดจ๋นเถิงว่าต้องรอหื้อแดดออก เถิงจะไล่อากาศ คือความเหม็นนะ ความเหม็นของน้ำตี้มันสกปรกเนี่ย ถ้าแดดจัดๆ แฮงๆ แล้วก็โดนใส่นี่ก็ประมาณสัก 2 วันหันจะหายได้ แต่บางพื้นตี้ของบ้านอาจจะเป๋นตังกะลุ่มกะล่าง เข้าไปแล้วเนี่ยมันเป๋นตี้อับชื้น จะต้องอาศัยระยะเวลา และบางครั้งเนี่ยกลิ่นเหม็น หรือบางทีรวมไปเถิงต้อน้ำ ห้องน้ำส้วมซึม อะหยังต่างๆ ก็แล้วแต่ ก็ล้วนแล้วแต่มีผลในก๋านตี้เฮาจะต้องได้ดูแลสุขลักษณะหื้อมันถูกต้อง ก็ต้องระมัดระวังตวย เมื่ออู้เถิงในส่วนนี้นั้นก็คือในเรื่องของโรคภัยไข้เจ็บตี้ตวยมา ฮ่องกงฟุตก็ดี ก็คือสมัยตะก่อนเปิ้นฮ้องว่าตี๋นเป๋นหอ ก็คือสภาวะตี้เท้าของเฮาหรือตี๋นของเฮานี่มันไปลุยน้ำ และน้ำนั้นเป๋นน้ำตี้สกปรก แล้วก็เป๋นเหตุปัจจัยหื้อเกิดสภาวะอาก๋านคัน เฮาก็จะเก๋าอยู่หั้นน่ะ แล้วก็เป๋นแผลเวอะหวะเทอะทะขึ้นมา แต่บ่าเดี่ยวสมัยวิวัฒนาการใหม่ก็ซื้อยามาป้ายนะ ก็บรรเทาสิ่งเหล่านี้ได้ แล้วก็รวมเถิงในเรื่องของยุงตวยต้องระมัดระวังนะ โดยเฉพาะในช่วงฤดูฝนเนี่ย อาจจะมีไข้เลือดออกก็ได้ หรือว่าอาจจะมีโรคภัยไข้เจ็บอื่นๆ ตี้มาต๋ามน้ำ มาต๋ามความชื้นความเย็น คณะศรัทธาญาติโยมหมู่เฮาก็ต้องระมัดระวังตวย ตลอดจ๋นเถิงหลายๆ ท่าน หลายๆ องค์กรตี้ได้เข้ายื่นมือเข้าไปจ้วยดูแลผ่อกอยซึ่งกั๋นและกั๋นนะ ตี้หื้อความสำคัญ หื้อความเมตต๋า เปิ้นฮ้องเมตตาธรรมค้ำจุนโลก ก็ได้นำเอาเป๋นข้าวกล่องก็ดี นำเอาเป๋นผ้าเป๋นครัว หรือนำเอาเป๋นอาหารก๋านกิ๋นต่างๆ อาหาร ข้าวสารอาหารแห้งนะ เอาไปมอบหื้อแต่ละบ้าน โดยเฉพาะอย่างยิ่งไปแต่ละศูนย์ของบ้านนั้นๆ ตี้เปิ้นรับบริจาค เพื่อตี้จะได้ทำอาหารแล้วก็มอบหื้อกับแต่ละหลังคาเฮือนตี้ประสบภัยน้ำท่วมในคราวครั้งนี้ แม้แต่ตี้เฮาจะหันนั้นก็มีหลายองค์กรไปจ้วยกั๋น อย่างวัดวาอารามก็หันครูบาอาจ๋ารย์พระสงฆ์องค์เจ้า แต่ละจังหวัดแต่ละพื้นตี้ จังหวัดเจียงใหม่ก็หันหลายต๋นหลายท่าน จังหวัดละปูนก็หันหลายต๋นหลายท่าน และก็หันหลายๆ จังหวัด โดยเฉพาะจังหวัดเจียงฮายก็ได้จ้วยเหลือเกื้อกูลต่อญาติต่อโยม เนื่องจากว่าญาติโยมนั้นได้ครุอุปัฏฐากนำเอาภัตตาหารมาถวาย เป๋นผู้ตี้ดูแลผ่อกอยวัดวาอาราม อะหยังวิดอะหยังขาดก็ล่นก็แล่นกั๋นไป ปวารณาตั๋วจ้วยเหลือเกื้อกูล สิ่งหยังวิดหยังขาดอาหารบ่ปอกั๋นเนี่ย ดูแลผ่อกอยเป๋นอย่างดี ช่วงเวลาตี้ญาติโยมพุทธบริษัทเกิดความเดือดร้อน บรรดาพระสงฆ์องค์เจ้าต่างๆ ก็ได้นำเอาสิ่งของตี้บรรดาศรัทธาญาติโยมนำเอามาถวายตาน หรือนำเอาปัจจัยตี้ญาติโยมได้นำมาถวายแล้วเนี่ย แปรสภาพ คือหมายความว่านำเอาภัตตาหารนะ เงินเหล่านี้ไปซื้อเป๋นภัตตาหาร หรือว่าหื้อแม่ครัว จ้างแม่ครัวทำอาหาร แล้วก็มอบหื้อกับผู้ตี้ประสบภัย ยกตั๋วอย่างเช่น พระเดชพระคุณท่านเจ้าคุณพระเทพรัตนนายก หลวงพ่อเจ้าคณะจังหวัดละปูน เจ้าอาวาสวัดพระธาตุหริภุญชัยเนี่ย หลวงพ่อท่านได้สละเงินส่วนตั๋วเป๋นจ๋ำนวนเงินเนี่ย เรียกว่าเป๋นระดับหลายหมื่นเป๋นแสนนะฮะ ในก๋านตี้จะทำข้าวกล่องอาหารก็ดี หรือสิ่งของต่างๆ เนี่ย แจกจ่ายกับบรรดาพี่น้องศรัทธาญาติโยมในจังหวัดละปูนตี้ประสบอุทกภัยน้ำท่วม ตลอดจ๋นเถิงมาตางป่าซางก็ดี หรือส่วนใดก็แล้วแต่ โดยเฉพาะอย่างยิ่งในตั๋วเมืองละปูน ตางสะหลีสุพรรณก็ดี ตำบลประตู๋ป่า หรือว่ามาในส่วนของหลายพื้นตี้ ตำบลเหมืองง่าก็หันนะฮะ พระเดชพระคุณหลวงพ่อนั้นก็ได้เดินทางไป แล้วก็ไปถวายหื้อกับบรรดาพระสงฆ์องค์เจ้า หื้อก๋ำลังใจ๋ ตลอดจ๋นเถิงไปหื้อก๋ำลังใจ๋กับศรัทธาญาติโยมไปแต่ละศูนย์ละศูนย์ตี้เปิ้นตั้งศูนย์ไว้ อันนี้คณะสงฆ์ โดยเฉพาะอธิบดีสงฆ์หลวงพ่อนั้นเป๋นต้นแบบ หื้อกับบรรดาพระสงฆ์องค์เจ้าในก๋านตี้จะไปเอื้อเฟื้อเผื่อแผ่หื้อก๋ำลังใจ๋แก่บรรดาศรัทธาญาติโยม ก็ขอกราบอนุโมทนาในเมตตาธรรม แตนศรัทธาญาติโยมหมู่เฮาทุกๆ ท่านมา ณ โอกาสนี้นะครับ ศรัทธาสาธุชนญาติโยมก็หันมีพระสงฆ์องค์เจ้าเนี่ยไปหลายตี้หลายตางหลายท่านตวยกั๋น ไปหื้อก๋ำลังใจ๋ตางเจียงฮงเจียงฮายก็มีนะ ไปหื้อก๋ำลังใจ๋ตางจังหวัดเจียงใหม่ก็มี ตางเจียงใหม่เปิ้นมาหื้อก๋ำลังใจ๋ตางละปูนก็มี เฮาจะหันภาพของพระสงฆ์องค์เจ้าก็ดี หรือฆราวาสญาติโยม หน่วยงานต่างๆ เนี่ย เข้ามาหื้อความสำคัญและมาซับน้ำต๋าหื้อก๋ำลังใจ๋ซึ่งกั๋นและกั๋น โดยเฉพาะในส่วนของผู้ตี้ประสบภัยแล้วเนี่ย หลายวันตวยกั๋น ก๋านตี้ประสบภัยเนี่ย มันทำหื้อจิตตก เนื่องจากว่ามันเครียด อะหยังก็บ่ได้ ประสบภัยครั้งนี้เนี่ยเป๋นภัยครั้งใหญ่ ยกตั๋วอย่างเช่น จังหวัดเจียงฮายเนี่ย โดยเฉพาะอำเภอแม่สายเนี่ย เปิ้นบ่ท่วมมาหลายปี๋ละ ปี๋นี้ปี๋นึ่งท่วมหนัก บางครั้งบางทีเฮาจะหันในภาพว่าท่วมจ๋นเถิงระดับหลังคา บางหมู่บ้านนะ ตี้อยู่บนดอยนะ ก็ประสบภัย อย่างแม่ขะจาน อย่างหยังเอี้ย บางพื้นตี้ บางหมู่บ้านเนาะ เปิ้นก็จะหันว่ามีน้ำป่าไหลหลาก ก็ปั๊ดปาเอาตึงบ้าน ตึงรถ ตึงหยังไป ยังความวิตก ยังความเศร้าใจ๋ ยังความจิตตกหื้อเกิดขึ้นเป๋นอย่างนักเลยทีเดียว ก็ขอหื้อก๋ำลังใจ๋กับบรรดาทุกๆ ท่านนะ ตี้ได้เสียบ้าน เสียรถ เสียหลายๆ อย่าง แม้แต่เสียคนฮัก ซึ่งเฮาบ่อยากจะหื้อจากไปเลยนะ ตี้ผ่านมา ก็ก้อยๆ เยียวยาจิตใจ๋ต่อกั๋นและกั๋น หื้อก๋ำลังใจ๋กั๋นไป โดยเฉพาะอย่างยิ่งความปรารถนาดีตี้หมู่เฮาทุกท่านได้หื้อไป ก็ขอหื้อเถิงแด่ทุกท่านทุกคนนะ ได้มีจิตใจ๋อันเข้มแข็งสู้ต่อไป วันนี้เฮาอาจจะปะกับมรสุมร้ายภัยใหญ่ตี้มันเกิดขึ้นนึ่งในชีวิตตี้บ่เกยปะเตื้อในชีวิตของเฮา แต่ ณ วันนึ่งเจื้อเหลือเกินว่าเมื่อสายฝนเหล่านั้น พายุเหล่านั้นผ่านพ้นไปแล้ว ฟ้าหลังฝนย่อมดีเสมอ ฟ้าหลังฝนย่อมสว่างเสมอ ฟ้าหลังฝนย่อมจะชำระล้างเอาคราบน้ำต๋า และสิ่งต่างๆ อันสกปรกโสโครกนั้นผ่านพ้นไป ก็ขอเป๋นก๋ำลังใจ๋ แม้อาตมาภาพเองก็ไปบริจาคเหมือนกั๋นนะ ไปบริจาคผู้ตี้ประสบภัยน้ำท่วม ก็ซื้อเป๋นข้าวสารของสิ่งต่างๆ ตี้ญาติโยมได้ร่วมบริจาคมาในวันศีล วันสำคัญ วันอาสาฬหบูชา วิสาขะ มาฆะ จัดกิจกรรมก๋านบิณฑบาตในพื้นที่ แล้วก็มีข้าวสารอาหารแห้ง โดยเฉพาะของแห้งตี้เก็บไว้ หรือบางครั้งเวลาเฮาได้ฮับกิ๋นฮับตานเป๋นกั๊วข้าวกั๊วน้ำ มาตานวันเกิด ตานหาคนป้ายคนหนี ตานหาเจ้ากรรมนายเวร ตานหาสิ่งต่างๆ นะ สัตว์สิ่งต่างๆ ตี้เป๋นตี้ฮัก ก็พอได้ฮับสิ่งเหล่านั้น เป๋นป๋ากระป๋อง เป๋นมาม่า เป๋นหยังเนี่ย ตางวัดบ่สามารถตี้จะบริโภคใจ๊สอยหื้อมันหมดครั้งเดียวได้ แต่ก็เก็บไว้ โดยสิ่งตี้คำนึงเป๋นหลักนั้นก็คือวันตี้ วันหมดอายุเป๋นหลัก และก็มีก๋านคัดไว้เป๋นลำดับลำดับไว้ เมื่อเถิงเวลาจ๋ำเป๋นนะ ตี้เฮาหันว่า อ้อ ครั้งนี้นะ จะเกื้อกูลต่อศรัทธาสาธุชนตางใด ก็ในนามของปี้น้องคณะศรัทธาเฮา อย่างอาตมาภาพอยู่นี่ก็ บ้านหนองเงือกก็ไปร่วมบริจาคหื้อกับแต่ละตี้แต่ละแห่งนะ เปิ้นจะได้นำเอาไปใจ๊สอยแล้วก็ไปบริโภคได้ อันนี้ไปต๋ามศูนย์ต๋ามบ้านต๋ามหยังก็เป๋นตี้น่าหันอกหันใจ๋ หน่วยงานหลายๆ หน่วยงานตี้อาตมาบ่ได้อู้เถิงก็ดี หลายๆ วัดหลายๆ ต๋นหลายองค์ก็ดี ตี้เปิ้นได้ไปบริจาค อาตมาบ่ได้กล่าวเถิงแหมหลายต๋นหลายองค์อยู่ อาจจะได้ฮู้มาก็ดี บ่ได้ฮู้ก็ดี ก็ขอชื่นชมสมนัสยินดีปีติในน้ำจิตน้ำใจ๋ของพระคุณท่าน ตลอดจ๋นเถิงศรัทธาสาธุชนญาติโยมทุกๆ ท่าน ทุกๆ หน่วยองค์กร ทุกๆ หน่วยงาน ตี้ได้มีส่วนร่วมในก๋านซับน้ำต๋าหื้อกำลังใจ๋แก่บุคคลผู้ตี้ประสบอุทกภัยน้ำท่วมในคราวครั้งนี้ เรียกว่าเป๋นครั้งตี้ยิ่งใหญ่แหมครั้งนึ่งตี้เฮาประสบภัยคราวครั้งนี้ แล้วก็ต้องเฝ้าระวังกั๋นในเรื่องของน้ำตี้มันมีปริมาณฝนตกอยู่ในช่วงนี้ เพราะว่าปี๋นี้ปี๋นึ่งตี้เฮาประสบภัยลานีญา ลานีญาคือปรากฏการณ์ตี้ตรงข้ามกับเอลนีโญ คือปรากฏการณ์แห่งความแห้งแล้ง แต่ลานีญานั้นมีปริมาณน้ำเกินไป ยกตัวอย่างเช่นว่าปกติถ้าหน้าฝนมันจะตก มันก็ตกมอกปอดี มอกปอไถทำไฮ่ไถนา บ่ต้องไปใส่น้ำลำไยอย่างเงี้ย มอกปอดี น้ำเหมืองไหล น้ำหยังไหล แต่ถ้าปริมาณมันนักเกินไปเนี่ย มันก็เป๋นเหตุเป๋นปัจจัยหื้อน้ำนั้นล้น แล้วก็เข้าท่วม อันตี้จริงน้ำท่วมเนี่ยเป๋นภัยธรรมชาติตี้เกิดขึ้นได้ มันบ่ใจ้เกิดแค่วันนี้ปี๋นี้ แต่มันเกยเกิดมาแล้วในอดีต บางครั้งในอดีตบางปี๋นั้นก็ท่วมนัก บางพื้นที่เนี่ยเกยประสบน้ำเนี่ยท่วมนักยิ่งกว่านี้ก็เกยมีมา แต่บางพื้นที่นั้นก็บ่เกยประสบภัยน้ำท่วมตี้เกิดขึ้นเหมือนปี๋นี้ อันนี้ก็เป๋นเรื่องปกติตี้เกิดขึ้นได้ แต่ว่ามันมีความต่างออกไปในอดีตและปัจจุบัน อดีตนั้นเวลาน้ำท่วม มันจะมีก๋านระบายออกไปได้รวดเร็ว ถึงแม้ว่าเฮาจะบ่มีระบบชลประทาน เหมือนยุคสมัยนี้บ่มีก๋านกั้นเขื่อน บ่มีอะหยังก็แล้วแต่ แต่เมื่อน้ำเข้าท่วมไปแล้วเนี่ย บ่เมินบ่นานน้ำเหล่านั้นมันก็ไป สาเหตุเพราะว่าน้ำเหล่านั้นมันก็มีตี้ระบายนะ เป๋นช่องทางหลายอย่าง ยุคสมัยบ่าเดี่ยว เฮาก็อู้เถิงว่าเป๋นเรื่องปกติธรรมดาตี้เฮาจะสร้างอาคารบ้านเรือนตึกรามบ้านช่อง เป๋นเหตุขวางหนตางแห่งก๋านระบายน้ำ น้ำเหมืองตี้กว้างๆ เฮาก็ปากั๋นถมน้ำเหมืองและใส่ต้อ ก็เป๋นเรื่องปกติตี้เฮาจะต้องขยายถนนหนตางหื้อเกิดความเจริญ แต่ว่าสิ่งเหล่านี้มันก็นำปาซึ่งปัญหาตี้เกิดขึ้นตี้เฮาปฏิเสธบ่ได้ ปัญหาหลักๆ ตี้เกิดขึ้นนั้น มันก็คือก๋านตี้เฮาทำร้าย ทำลายป่า ทำลายธรรมชาติ ก๋านเข้าไปรุกป่าต๋ามสถิติตี้เปิ้นผ่อในแต่ละปี๋เนี่ย เฮามีก๋านเข้ารุกป่าพื้นที่น่ะ เรียกว่าเป๋นหลายล้านไร่เลยทีเดียวนะ เป๋นตี้ตกอกตกใจ๋ หรือบางปี๋นั้นก็มีปริมาณนัก บางปี๋ก็ปริมาณน้อย ก๋านเข้าไปทำไร่เลื่อนลอยก็ดี ก๋านเข้าไปบุกรุกเถิงพื้นตี้ ตี้เป๋นข่าวกั๋นว่า อาจจะมีในส่วนของก๋านไปจับจองจับซื้อของผู้เป๋นนายทุนหรืออื่นใดก็แล้วแต่ ก็เป๋นตี้มาของ เปิ้นฮ้องว่าดอยหัวล้าน เมื่อดอยหัวล้านเกิดขึ้น ก๋านระบายน้ำเหล่านี้เนี่ย มันเวลาฝนตกมามันก็ไปเวยนะ โยมลองสังเกตเอา ถ้าเวลาคนตี้มีผมสั้นเนี่ย เวลาเอาน้ำหดหัวนะ เอาน้ำหดหัวปุ๊บนี่ น้ำมันก็จะไหลลงสู่ร่างก๋ายเวย แต่ถ้าเมื่อใดตี้คนตี้มีผมยาวอะ ผมยาวๆ แล้วเวลาเอาน้ำหดหัวเนี่ย น้ำมันจะก้อยๆ ไหลลง แล้วก็เป๋นสาย เป๋นสายเหมือนเอาลงไปตี้ปลายผมตี้ยาวๆ นั่นน่ะ ฉันใดก็เหมือนกับน้ำตี้ปริมาณน้ำฝนตี้มันตกมาแล้ว ถ้าต้นไม้ต้นตอกมีหลาย มันก็จะดูดซับอมไว้ สมัยแต่ก่อนเปิ้นฮ้องว่าต้นไม้มันอมน้ำไว้ แล้วมันก็ก้อยๆ ป่อยหื้อมันไหล ไหลลงมา เป๋นสายธารทีละน้อยละน้อย ปริมาณน้ำตี้มันจะท่วม มันก็บ่ท่วม เพราะว่ามันลงไปก่อนหน้านะ มันก็ระบายออกทีละน้อยละน้อยไปเรื่อยๆ อันนี้คือธรรมชาติหื้อมาแบบนี้ แต่เมื่อใดเฮาทำหื้อระบบนิเวศเนี่ยมันเสีย ก็คือก๋านตี้ตัดต้นไม้ออกแล้วเนี่ย มันก็เป๋นเหตุปัจจัยหื้อดินนี่เกิดก๋านสไลด์ขึ้นมา สไลด์ก็คือดินมันหล่ม มันล่มลงมา เฮาหันข่าวว่าดินสไลด์ ดินถล่มล่มลงมา มันล่มลงมา ปังลงมา มันปังลงมา บางครั้งก็ไปทับบ้าน บางครั้งก็ทำหื้อถนนหนตางนั้นยุบตั๋วลง บางครั้งก็ทำหื้อคนตี้สัญจรไปมาได้ฮับอุบัติเหตุ ก็เป๋นเรื่องตี้น่าเศร้าสลดอย่างยิ่ง ว่าแผ่นดินสไลด์เนี่ย สมัยก่อนเนี่ยมันหาดูยาก อาจจะเกิดขึ้นบ้านเปิ้นเมืองเปิ้น แต่สมัยบ่าเดี่ยวบ้านเฮาเมืองเฮาก็เกิดขึ้น เมืองไทยก็เกิดขึ้นได้ นั่นก็เป๋นเหตุ สาเหตุอย่างนึ่ง ตี้เฮาต้านตังหลายนั้นก็จะต้องหื้อความตระหนักในธรรมชาติหื้อนักขึ้น ธรรมชาติเป๋นผู้สร้างมนุษย์ขึ้นมา แต่มนุษย์นั่นแหละกึ๊ดว่าเป๋นผู้ตี้จะกุมชะตาธรรมชาติ สุดท้ายเฮาก็ถูกธรรมชาตินั้นลงโต้ษไป กำว่าสายบ่มีนะฮะ ถ้าหากว่าเฮายังมีสติพร้อมตี้จะปฏิบัติ นั่นก็คือก๋านตี้เฮาร่วมมือร่วมใจ๋มา รักโลกนี้ของเฮา ฮักษาไว้ด้วยมือของเฮา ปลูกต้นไม้ทดแทน สิ่งตี้เป๋นภัยธรรมชาติเกิดขึ้นคือต้นไม้ตี้มันหายไป ปลูกทดแทนหื้อนักตี้สุดนะ เฮาจะจ้วยกั๋นฮักษาต้นไม้ต้นตอกไว้ อนุรักษ์ฮักษาไว้ มันบ่ใจ้เพียงแค่ฮักษาไว้เฉยๆ แต่ว่าเฮาฮักษาปอด เฮาฮักษาภัยจากธรรมชาติ เช่นน้ำท่วมแบบนี้แหละโยม เฮาอยากจะหื้อน้ำท่วมกั๋นตี้บ้านเฮาก่อ เฮาก็บอกเฮาบ่อยากจะหื้อท่วมนะ เพราะฉะนั้นเฮาจะไปทำลายธรรมชาติ จ้วยกั๋นฮักษาไว้ซึ่งต้นน้ำลำธาร นั่นก็คือต้นไม้ต้นตอกตังหลาย บ่ตัดไม้ทำลายป่า อันตี้สำคัญเฮาก็พยายามดูแลในสถานตี้ต่างๆ หื้อมีตี้ระบายน้ำเป๋นอย่างดี บ่หื้อเกิดต้ออุดตัน บ่หื้อเกิดสิ่งตี้มันเป๋นเหตุปัจจัยทำหื้อน้ำมันกักขัง น้ำมันเต้า น้ำมันท่วม อันนี้ก็ฝากไว้ตวยเนาะ ทีนี้ถ้ามาอู้เถิงน้ำท่วมมาอย่างต่างๆ มันก็นำมาซึ่งจิตใจ๋นะฮะ จิตใจ๋เนี่ยสำคัญ นั่นก็คือในความเครียด คือความเครียดมันเกิดขึ้นเพราะว่าก๋านตี้คนเฮานั้นอยู่กับสภาวะอย่างเมินๆ แล้วมันเกิดความเบื่อหน่ายเนาะ และก๋านตี้นอกจากก๋านตี้เฮาเครียดจากอารมณ์ของน้ำท่วมเนี่ย ภัยธรรมชาติแล้ว เฮาก็ยังมีสภาวะความตึงเครียดในเรื่องของเศรษฐกิจตวยนะ เครียดในเรื่องของเศรษฐกิจนะ ก๋านทำงานอาชีพและรายได้นะ เลี้ยงปากเลี้ยงท้องเนี่ยเป๋นเรื่องใหญ่ เป๋นเรื่องใหญ่น่าดูเลยทีเดียวละ เป๋นหลักๆ เลยล่ะ ว่าจะเอาหยังมากิ๋นอันใดอย่างใด ก๋านตี้คนเฮาเนี่ยมีสภาวะตี้เกิดเนี่ยอะหยังก็แล้วแต่ ถ้าเฮากึ๊ดแล้วเนี่ยนะฮะ เฮากึ๊ดสิ่งใดสิ่งนึ่งเข้ามาแล้วเนี่ย ถ้าเฮาปล่อยหื้อจิตใจ๋ของเฮามันกึ๊ดต่อไปแหม มันจะสะสม วันนี้เนี่ยเฮากึ๊ดเมื่ออี้นะ แล้วก็เดี๋ยววันพูกเฮาจะมากึ๊ดแหมละ ก๋านกึ๊ดในวันนี้ถึงแม้ว่ามันจะจบไปแล้ว แต่วันพูกมากึ๊ดแหมเนี่ย มันก็เหมือนกับก๋านสะสมซ้ำลงไปแหมครั้ง เหมือนกับความกึ๊ดเนี่ย ญาติโยมตังหลาย เวลาเฮากึ๊ดครั้งเดียวเนี่ย เฮาบ่เครียดหรอกนะ เฮาบ่เครียด พอเฮากึ๊ดซ้ำครั้งตี้สองเนี่ย มันเติมเข้ามา ครั้งตี้สามเติมหนักเข้า ครั้งตี้สี่ตี้ห้าเนี่ย มันก็เลยก๋ายเป๋นสภาวะของความตึงเครียดหนักยิ่งขึ้นไป นี่คือความจริงว่าก๋านตี้เฮาปล่อยความกึ๊ดของเฮาเนี่ย หื้อมันเข้ามาในจิตในใจ๋ หื้อมันมากึ๊ดหนักเรื่อยๆ มันจะเกิดสภาวะของความตึงเครียด อุปมาเหมือนน้ำเนี่ย มันเข้ามาบ่นัก เดี๋ยวมันก็ระบายออกได้ แต่เมื่อใดตี้น้ำมันเข้ามานักเข้า นักเข้า นักเข้า หรือว่ามันค้างอยู่ มันบ่ออกเนี่ย มันก็เกิดสภาวะน้ำเน่าน้ำเสีย ฉันใดเนี่ย จิตใจ๋คนเฮาก็เหมือนกั๋น อย่าปล่อยหื้อความกึ๊ดมันกึ๊ดบ่อยครั้งเข้ามาในจิตในใจ๋ของคนเฮา ถ้ากึ๊ดนักๆ เข้า นักเข้าเนี่ย มันจะเป๋นสาเหตุของความเป๋นตุ๊กข์ขึ้นมาได้ นี่แหละความตุ๊กข์เนี่ย มันเกิดขึ้น มันก็ทำหื้อเฮาเนี่ย มีปัญหาเกิดขึ้นได้ คนสมัยบ่าเดี่ยวเนี่ยเกิดความเครียดนัก คนสมัยบ่าเดี่ยวนะ เป๋นโรคแพนิคนักขึ้น แพนิคคือโรคแห่งความวิตกกังวล เกิดความวิตกกังวลเกินเหตุ ทีนี้ถ้าอู้เถิงเนาะ ความวิตกกังวล ใจ๊กำว่าความกังวลละกั๋น ความกังวลหรือว่าความกระตือรือร้น ในพุทธศาสนาเรียกว่าวิริยะ แปลว่าความเพียร ความกระตือรือร้น พลัง power นะ ถ้าหากว่ามีปริมาณน้อยเกินไปนะ มันมีปริมาณน้อย ปริมาณน้อยก็คือบ่อะหยังสักอย่างเลยนะ มันก็จะเป๋นเหตุเป๋นปัจจัยหื้อเกิดความขี้คร้าน คนขี้คร้านคือคนมีวิริยะน้อย มีวิริยะเนี่ยน้อยลงไป บ่มีพลัง บ่มีพาวเวอร์นะ บ่มีความกระตือรือร้น อันนี้เปิ้นฮ้องว่าโกสัจฉะ ความเกียจคร้านในพุทธศาสนาคือศัพท์นี้ แต่ถ้าหากว่ามีนัก ปริมาณนักล้ำไป เกินไป นักเกินไป ยิ่งนักยิ่งปริมาณเพิ่มพูนนักยิ่งขึ้นไป อันนั้นเกิดภาวะแพนิค คือความคิดตี้มันเกินฟุ้งเกินไป พุทธศาสนาฮ้องสิ่งเหล่านี้ว่าความฟุ้งนะ ฟุ้งไปในอารมณ์ต่างๆ นะ เปิ้นฮ้องว่าอุทธัจจะ ความฟุ้งซ่าน ความฟุ้งซ่านกับโกสัจฉะ ความเกียจคร้านเนี่ย มันเป๋นทางสุดโต่งสองทางตี้พระพุทธเจ้าทรงตรัสสอนไว้ว่า บ่หื้อไปเอียง โน้มเอียงไปในเส้นใดเส้นนึ่งนะ ธรรมสองอย่างคือความสุดโต่งตี้พุทธองค์ได้แสดงในหลักไว้ นั่นก็คือกามสุขาริการุโยค สบายเกินไป ถ้าจะเปรียบเทียบตั๋วนี้ก็คือโกสัจฉะ ความเกียจคร้าน แล้วก็อัตตกิลมัฏฐานุโยคนั้นตึงเกินไป บีบคั้นรัดรึงจิตใจ๋ร่างก๋ายตั๋วเก่าเกินไป อันนั้นเปิ้นฮ้องว่าความวิตกกังวลนะ หรือว่าตางพระพุทธศาสนานะ ฮ้องกั๋นว่าอุทธัจจะ ความฟุ้งซ่าน ความฟุ้งซ่านมีมากไปเนี่ย ก็เป๋นเหตุเป๋นปัจจัยหื้อเกิดแพนิค ความกังวล วิตกกังวล ฮู้สึกว่าเนื้อตั๋วสั่น ใจ๋สั่น อาจจะเป๋นร่วมกับโรคหัวใจ๋ได้ ถ้าเกิดในปริมาณหรือเวลาเมินๆ เกิดปริมาณนักๆ เกิดความกั๋ว ความสั่น เกิดเหื่อออก เกิดความประหม่าพรั่นพรึง นอนบ่หลับนะ มีโอกาสตี้จะบั่นทอนสุขภาพตั๋วเก่าได้นะ เพราะฉะนั้นแล้วเนี่ย ก๋านตี้คนเฮาเป๋นโรคเหล่านี้นะ บางคนก็เถิงขั้นหนักเข้า บางทีก็ไปเป๋นแหมโรคนึ่งก็มี นอกจากวิตกกังวลหนักเข้า หนักเข้า แล้วทำหยังบ่ได้ ก็เกิดความฮู้สึกเสียอกเสียใจ๋ คับข้องใจ๋ บ่ถูกอกบ่ถูกใจ๋ ก็ก๋ายเป๋นโรคความซึมเศร้าไปนะ โรคซึมเศร้าคือภาวะตี้จิตใจ๋นั้นมันเกิดสภาวะตี้เกิดความผิดหวัง เพราะว่าไปตั้งความหวังไว้นักนะ ตั้งความหวังไว้กับสิ่งต่างๆ ไว้จ๋นนักเกินไปนะ ถ้าตั้งความหวังนักเกินไปแล้วบ่สมดังหวัง ก็จะเกิดความตุ๊กข์ ปัญหาต่างๆ เหล่านี้เนี่ย บ่ว่าจะเป๋นปัญหาในเรื่องเป๋นโรคแพนิค ก็คือสภาวะตี้เกิดความหวาดวิตก หรือว่าวิตกกังวลนักเกินไปก็ดี หรือสภาวะโรคซึมเศร้านะ ตี้เป๋นกั๋นอยู่ในปัจจุบัน บ่ใจ้แค่น้ำท่วม สภาวะซึมเศร้าในเรื่องของแฟนตี้ละตั๋วเก่าไป สภาวะซึมเศร้าตี้ถูกทำร้ายจากผู้ปกครอง หรือว่าถูกทำร้ายจากคนตี้ฮัก เป๋นแฟนตั๋วเก่าก็ดี บ่ว่าจะทำร้ายตางร่างก๋าย บุบตี๋นะ ก็ถูกกระชากลากถูก็ดี หรือว่าทำร้ายตางจิตใจ๋ โดยใจ๊กำอู้กำจ๋าก็ดี ก๋านกระทำก็ดี เป๋นเหตุปัจจัยหื้อคนฮักนั้นเกิดความเจ็บอกเจ็บใจ๋ก็ดี หรือเกิดสภาวะก๋านบีบคั้นรัดรึงจากความแข่งขันกั๋นในสังคมปัจจุบัน ยกตั๋วอย่างเช่นในเรื่องก๋านแข่งขันหน้าตี้ก๋านงาน เพราะคนเฮาไปตั้งความหวังไว้สูง ตั้งความหวังไว้แล้ว เป้าหมายมีไว้พุ่งชนถูกต้อง แต่ก๋านพุ่งชนเหล่านั้นก็จะต้องมีสติควบคู่ประกอบเสมอ จะไปใจ๊ความวิริยะคือความเพียรนักจ๋นเกินไป จ๋นกลับก๋ายเป๋นความฟุ้งซ่านไปนะ ก๋ายเป๋นความฟุ้งซ่านไปเหียนะ เป๋นอุทธัจจะฟุ้งไปหมด กำว่าฟุ้งไปหมดในตี้นี้ก็คือ ตั้งความหวังวิริยะมากไป นักจ๋นเกินไปแล้วเนี่ย พอมันบ่เป๋นไปดังหวัง บ่ประสบความสำเร็จ ก็เกิดสภาวะซึมเศร้าขึ้น เกิดสภาวะแห่งความฟุ้งซ่าน จิตใจ๋บ่อยู่กับเนื้อกับตั๋วละนะ อย่างเนี้ยเป๋นต้น ฉะนั้นถ้าคนเฮาตั้งความหวังอะหยังไว้สักอย่างนึ่งก็แล้วแต่ จิตใจ๋ของคนเฮาเนี่ยมันหวังไว้นะ เมื่อคนเฮานั้นมีความหวัง มีเป้าหมายก็แล้วกั๋น เป้าหมายตี้ตั้งไว้แล้วเนี่ย ขอแนะนำว่าหื้อเฮาทำไป ก้อยเยียะไปทำไป ก้อยทำต๋ามน้ำ กระทำต๋ามตั๋ว น้ำเปียงใดดอกบัวเปียงอั้น คือหมายความว่าเฮาตั้งความหวังได้ ความหวังแล้วเฮาจะเยียะหยังเยียะหยังเนี่ย ขอหื้อเฮาจะไปใจ๊ความเปียรพยายามนักจ๋นเกินไปนะ ถ้ามันมีนักแล้วนะ เปียรพยายามนักแล้วเนี่ย สมาธิมันจะขาด เมื่อสมาธิขาดก็เกิดความฟุ้งซ่าน เมื่อเกิดความฟุ้งซ่านขึ้น ก็มีโอกาสเป๋นแพนิค เมื่อมีโอกาสเป๋นแพนิค นักเข้านักเข้าบ่ได้ดังใจ๋ ก็มีโอกาสตี้จะเป๋นซึมเศร้าได้ อันนี้สังคมปัจจุบันเกิดขึ้นแน่นอนเลย ยุคนี้สมัยนี้เกิดขึ้นกั๋นนัก โรคภัยไข้เจ็บเหล่านี้มันเป๋นโรคตางจิตใจ๋ สภาวะตี้ผู้สูงวัยบ่ได้ฮับก๋านดูแล บ่ได้ฮับก๋านหันใจ๋จากลูกจากเต้า ลูกเต้าบ่เข้าใจ๋ป้อแม่ ว่าบางครั้งคนเฒ่านั้นเปิ้นก็เรียกร้องความสนใจ๋ บางครั้งเป๋นเรื่องตี้บ่เป๋นเรื่องนะฮะ คนตี้อยู่ใก้ผู้สูงวัยจะเข้าใจ๋จะฮู้ดี แต่บางคนก็บ่ฮู้นะ ว่าเรื่องบ่เป๋นเรื่องก็เกิดความรำคาญขึ้นว่าคนเฒ่านี่อย่างอั้นอู้บ่ฮู้เรื่อง ยาใดถึงต้องเป๋นอย่างนั้นเป๋นอย่างนี้ ทั้งๆ ตี้ความเป๋นจริงอะ เลิกๆ แล้ว ผู้สูงวัยบางท่านนะฮะ ก็เรียกร้องความสนใจ๋จากลูกหลานตานเต้า เนื่องจากว่าลูกหลานตานเต้าบ่ได้หื้อความใส่ใจ๋ในผู้สูงวัยนักเต้าตี้ควร เฮาอย่าลืมนะฮะ ว่าผู้สูงวัยเนี่ย ยิ่งอายุนักขึ้นเต้าใดก็จะกลับกลายเหมือนละอ่อนไปนักเต้าอั้น ตี้อาตมาอู้นี่บ่ใจ้ว่าเป๋นเรื่องตี้เป๋นไปบ่ได้ เป๋นเรื่องจริงตี้นักจิตวิทยาเปิ้นอู้ แต่บ่ได้หมายถึงสติปัญญาเนี่ยจะเป๋นคนตี้เหมือนละอ่อน บ่ใจ้อย่างอั้นนะฮะ แต่ความหมายหมายถึงอารมณ์ อารมณ์ใจ๋ เพราะเนื่องจากว่าฮอร์โมนเพศชาย เทสโทสเตอโรนก็ดี หรือว่าฮอร์โมนเพศหญิง เอนโดรเจนก็ดีเนี่ย เป๋นฮอร์โมนตี้อยู่กับนักกับมีความเป๋นหนุ่มเป๋นสาวนัก แต่ถ้าอายุนักขึ้นแล้วมันก็จะหมดไป สภาวะวัยทองเข้ามาแล้วเนี่ย จะมีความฮ้อนวูบวูบวาบวาบ สภาวะในเรื่องเพศเนี่ยลดลง สภาวะความต้องการสิ่งต่างๆ เนี่ย ความสนุกสนานม่วนงันสันเล้าก็หมดไป อยากจะเก็บเนื้อเก็บตั๋ว บ่อยากจะไปไหน ท้อแท้หดหู่ บางครั้งบ่มีสาเหตุนะ หาสาเหตุบ่ปะ จะฮู้สึกบ่ม่วนใจ๋ก็เกิดขึ้นง่ายๆ บางครั้งอยู่ดีกิ๋นดายเนี่ยก็แค่หันอารมณ์อะหยังมากระทบกับตั๋วเก่า ยกตั๋วอย่างว่าผ่อละครทีวีน้ำเน่าก็เกิดฮู้สึกว่าซึมเศร้าได้ง่ายนะ ฮู้สึกว่าเป๋นน้ำหูน้ำต๋าได้ง่าย เฮาถึงบ่แปลกใจ๋ว่าจาใดคนเฒ่าเวลาเปิ้นผ่อละครน้ำเน่าเนี่ย เปิ้นถึงขี้เอ็นดูนะ แล้วก็เป๋นน้ำหูน้ำต๋า เอ็นดูนางเอกนี่นะ จังอี่นี่ปะโธ่ มันเป๋นนางร้ายเนี่ย คนเฒ่าเนี่ยจะอ่อนไหวต่อสิ่งเหล่านี้ เปราะบางได้ง่ายกว่านะฮะ รวมถึงว่าบางทีบางครั้งคนเฒ่าเนี่ยเปิ้นต้องก๋านอยากจะอยู่ใก้ลูกหลานตานเต้า ลูกหลานตานเต้านี่ก็จะต้องดูแลเปิ้นหื้อดีนะ บางครั้งก็เล่นมือถืออยู่นะ ไปอ่านเรื่องราวน้ำท่วมก็ดี ฝนจะตกมาแหมแล้ว เป๋นวิตกจริตกั๋นไป เกิดความกั๋ววิตกพรั่นพรึงเนี่ย ก็ต้องระวังเรื่องเหล่านี้นะ ผู้สูงวัยต้องระมัดระวังในก๋านเสพสื่อต่างๆ นะ สื่อต่างๆ ตี้มาตางติ๊กต็อกก็ดี มาตางยูทูบก็ดี มาตางไลน์ก็ดี มาตางเฟซบุ๊กก็ดี อินสตาแกรมก็ดี ท่านตังหลายต้องมีสติในก๋านเสพข่าวนะฮะ ว่าอันไหนเป๋นสิ่งตี้เชื่อถือได้ และอันไหนเป๋นสิ่งตี้เป๋นเพียงแค่กระแสข่าวสาร ถ้าหากว่าเชื่อถือได้นั้นต้องมาจากองค์กร อย่างสมมุติว่าพยากรณ์อากาศเนี่ย กรมอุตุนิยมวิทยานะ ของอะหยัง ของประเทศกา หรือว่าของตี้ไหน หรือว่ากรมอุตุนิยมบ่วิทยา ซึ่งคนทั่วไปก็มาเขียนขึ้นแล้วก็ส่งมาอะ ใผบ่ฮู้นะ อุ๊ยมีอุ๊ยมา หรือว่าคนหนุ่มตี้ไหนก็บ่ฮู้เขียนขึ้นมา อี้เนาะ อันนี้จ๋าว่ายกตั๋วอย่างบ่ดายนะ แล้วส่งมาหื้อเฮาว่า บอกว่าแก้วมึงฮู้ก่อเนาะ ยกตั๋วอย่างเน่อ แก้วมึงฮู้ก่อว่าแหม 2 วันเนี่ยเปิ้นว่าฝนจะตกว่า โอ้ น้ำจะท่วมโลกแล้วบ่าเดี่ยวนี้นะ เจื้อก่อว่าบ่าเดี่ยวนี้เปิ้นจะล้างโลกไอ้เน่อ เอาละ พอได้ฟังอย่างเงี้ย คนเฒ่าสะดุ้งตกอกตกใจ๋ มันบ่ใจ้เรื่องเล่นๆ นะโยม ไปเยียะกั๋นแต๊นะโยมเน่อ เพราะคนบางคนเปิ้นก็เป๋นวิตกจริต บางคนเปิ้นก็บ่ได้ตั้งใจ๋ฮับนะ รอฮับข่าวสารเหล่านี้ พออ่านแล้วจิตตก แล้วก็มากึ๊ดละ พอจิตตกก็กึ๊ดละ โอ้ เฮาจะเยียะจาใดดี น้ำท่วมน้ำขัง เอาละ เริ่มปรุงแต่งละ นะ เริ่มผัดเริ่มจาวในจิตในใจ๋ละ เหมือนอาหารตี้ใส่ลงไปหื้อมันลำยะใดเนาะ ใส่ผงชูรสนะ ใส่เกลือ ใส่กะปิ ใส่หอมลงไปละ ก็เหมือนความกึ๊ดนั่นน่ะ ใส่ทับถมลงไป เอาละ เฮาจะอยู่อย่างใดน่ะ หลานน้อยเฮาจะต้องพลัดพรากจากกั๋น ไอ้หล้า อี่หล้า มึงเขาอยู่ตี้ไหนน่ะ ก็เดี๋ยวปิ๊กมาต๋อนเมื่อแลงเนี่ย แป๋งหน้าไร้ห้อยว่า แป๋งหน้าจ๋างไว้ หันลูกหันเต้าก็ใจ๋จื้นใจ๋บาน ก็บอกว่ามึงเขาไปไหนมาล้ำเหลือ ยังบ่อยู่บ้านอยู่จองพ่อง อย่างนั้นอี้ หรือว่าปิ๊กมาอย่างบ่ตรงเวลา บ่ตั๊ดเวลากำแล้ว ละอ่อนมันก็เครียดแล้วเนาะ กับก๋านกับงานเขา นะ ก็ถามว่า อี่แม่เป๋นมาหยัง ก็เป๋นหยัง ยังเก่าเป๋นห่วงเป๋นใย โอ้ ก็จะไปมาเป๋นห่วงเป๋นใยเฮาหยังล้ำเหลือ ก็หันกั๋นกู้วัน เฮาก็ตึงเยียะอี้นะ แล้วก็เดินจากไป เข้าห้องไปเหีย ไปอยู่กับมือถือ คนเฒ่าก็เกิดความซึมเศร้าขึ้นว่า เออ ก็อย่าหื้ออั้นไปเหีย ก็หวังดีก็ยังโดนด่า แล้วถ้าเกิดว่าเปิ้นล้างโลกแต๊นี่ เฮาจะเยียะหื้อเยียะ อันนี้มันเป๋นไปได้นะ ญาติโยมตังหลาย เฮาต้องฮู้จักจัดก๋านจิตใจ๋ของเฮา จะไปเปิ้งละอ่อนเขา ลูกหลานอย่างเดียวบ่ได้ ขณะเดียวกั๋น อู้โดยรวมแล้วทุกๆ คนเนี่ยมีความเครียด มันเกิดจากก๋านตั้งความหวังไว้ ความหวังเหล่านี้นะ หรือความต้องการเหล่านี้ พระพุทธศาสนาเรียกว่าตัณหา คือความอยาก ความอยากมีอยู่สามอย่าง กามตัณหา ตัณหาตางต๋า หู จมูก ลิ้น ก๋าย และจิตใจ๋ ตัณหาในกามคุณตึงห้าประก๋าน ตัณหา ความอยากได้ ความอยากได้ ความอยากมีต่างๆ ใค่ได้เงิน ใค่ได้ทองเนาะ บางครั้งบางทีก็มีปัญหาขึ้นมานะ อย่างเฮาหันไปกดเงินกดทองกั๋น ลู่กั๋น บ่าเดี่ยวนี้เปิ้นปิดละ เนี่ย ศรัทธาญาติโยมตังหลายก็เป๋นตุ๊กข์ขึ้นมาละ พอได้เงินมาปุ๊บ เอาเงินใจ๊ไปใจ๊มา พอเงินหมด ต๋อนมีเงินน่ะมันก็มีความสุข ถ้าบ่จ้างใจ๊เงินหมดเสี้ยงไปแล้วก็ อ่ะ ทีนี้บ่ฮู้จะเอาตี้ไหนมาใจ๊จ่าย ก็เป๋นตุ๊กข์แหม ตั้งความหวังไว้นักเนาะ แล้วก็มีความเครียดความอยาก กามตัณหา ภวตัณหา ความใค่เป๋นนั้นเป๋นนี้ ทะยานอยากตี้จะเป๋นสิ่งนั้นสิ่งนี้ จะเป๋นอยู่ในต๋ำแหน่งนั้นต๋ำแหน่งนี้ มีความปรารถนาตี้จะฮักคนนั้นแล้วก็หื้อคนนั้นแหมคนนึ่งเปิ้นมาฮักตอบ อันนี้ภวตัณหา ความอยากมีอยากเป๋นนะ วิภวตัณหา ผลักดันในสิ่งตี้ตั๋วเก่ามีเป๋นอยู่แล้วนั้นออกไป อันนี้ก็ล้วนแล้วแต่เป๋นความอยาก เมื่อเฮาตั้งความหวังไว้ในสิ่งใดแล้วเนี่ย เฮาจะเป๋นตุ๊กข์ในสิ่งนั้น บ่ว่าคนตี้เป๋นคนหนุ่ม คนก๋ำล่ำก๊อม คนก๋างคน วัยชรา หรือละอ่อนน้อย ถ้ามีสภาวะเบียดเบียนบีบคั้นจิตใจ๋แล้วเนี่ย เฮาก็จะมีสภาวะแห่งแพนิค คือสภาวะตี้เกิดความวิตกกังวล มีปริมาณน้อยก็บ่เต้าใดนะ แต่ถ้ามันมีปริมาณนักเกินไปเนี่ย มันจะเป๋นเหตุปัจจัยหื้อเกิดแพนิคนะ เกิดสภาวะความวิตกกังวล เยียะหยังบ่ได้ ต้องเปิ้งหมอจิตแพทย์เนาะ เข้าไปหาหมอจิตแพทย์ ต้องอาศัยยาอาศัยหยังตวย แต่อาตมาว่าพระพุทธศาสนามียาขนานเอก นั่นก็ได้แก่ธรรมะของพระสัมมาสัมพุทธเจ้า นั่นได้แก่การปลงวาง เข้าใจ๋สิ่งต่างๆ เฮาหวังได้อย่างตี้อาตมาบอก แต่ความหวังนั้นเฮาจะต้องเดินอยู่ในปัจจุบันเนี่ย ทำไป จะไปหวังแบบลมๆ แล้งๆ แล้วก็ตั้งความหวังไว้สูง แล้วก็ตั๋วเก่าผิดหวังในสิ่งเหล่านั้นนะ ก้อยเยียะก้อยทำไปก่ะ วันนี้เฮาทำหื้อมันดีตี้สุดนะ ถ้ามันจะมีโอกาสได้ มันก็ตึงจะได้ มีโอกาสเลื่อนขั้นเลื่อนตำแหน่ง มันก็จะเลื่อนขั้นเลื่อนตำแหน่ง ขอหื้อเฮาทำหื้อมันดีตี้สุด จะไปตั้งความหวังไว้จ๋นสูงเกินไปนะ บ่ใจ้ว่า เออ เนี่ย แหมหน้อยนึ่งเฮาจะขายข้าวได้ ขายข้าวในราคาถังโมอี้ เฮามีนากี่ไฮ่ ไฮ่นึ่ง สมมุติว่าไฮ่นึ่งเยียะได้กี่ถัง ปริมาณกี่กิโลเนาะ บ่าเดี่ยวเปิ้นเป๋นกิโล ไฮ่นึ่งเยียะได้ประมาณ จ๋าว่าเนาะ สัก 1,000 กิโล สมมุตินะ ได้อยู่ 1,000 กิโล แล้วเฮามีอยู่ 10 ไฮ่ ก็คูณกั๋นเข้าไป เป๋นหมื่นเป๋นแสนก็ว่ากั๋นไป แต่เฮาลองกึ๊ดผ่อดีๆ ว่า ณ วันนึ่งเฮาหวังไว้อย่างเงี้ย แต่น้ำมันมาท่วมหมด พอน้ำมาท่วมหมด มันบ่ได้สักกิโล บ่ได้สักอัน ไฮ่สักนา สักเม็ดข้าว เฮาก็เกิดความผิดหวังขึ้น เพราะว่าเฮาบ่ได้ตั้งความผิดหวังไว้ เผื่อไว้ในเรื่องของความผิดหวังตวย ฉะนั้นถ้าเฮาทำปัจจุบันหื้อมันดีตี้สุด บ่ต้องไปกังวลเถิงอนาคต จ๋นมีผู้ฮู้ต้านบอกว่า อนาคตนั่นก็คือปัจจุบันนี่แหละ เพราะอนาคตมันบ่มีอยู่แต๊เตื้อต๋อนเนี้ย มันเป๋นเรื่องอนาคต คืออนาคตปู๊นน่ะ มันอาจจะมีก็ได้ บ่มีก็ได้ แม่นก่อ ถ้ามันมีก็แสดงว่าเฮายังบ่ต๋ายเตื้อ แต่ถ้าว่ามันบ่มีก็คือเฮาจะต้องเสียชีวิตก่อนละ ฉะนั้นแล้ว เฮาจะหาเงินทองไว้นักเปียงใดก็ต๋าม เฮาจะตั้งความหวังและเดินไปเปียงใดก็ต๋าม แต่ถ้ามันมีความต๋ายเข้ามา มันมีเงื่อนไขอย่างเงี้ย สิ่งเหล่านั้นตี้เป๋นอนาคตมันก็ดับวูบหายไปเลย บ่มีแล้ว บางคนเนี่ยหาเงินหาทองมานัก ได้เงินเป๋นร้อยล้านปันล้าน แต่บ่ยอมใจ๊ หวังว่าจะเอาไปใจ๊ในบั้นปลายชีวิต ปรากฏว่าบ่เถิงบั้นปลายชีวิตต๋ายเหียก่อน บางคนนั้นก็บอกว่าจะใจ๊เงินในบั้นปลายชีวิตนะ แต่ปรากฏว่าตั๋วเก่านั้นก็บ่สามารถตี้จะนำเอาเงินเหล่านั้นไปใจ๊ได้ เนื่องจากว่าสาเหตุก็คือโดนโกงไปอย่างหมู่คอลเซ็นเตอร์อย่างเงี้ยนะ ศรัทธาญาติโยมตังหลาย นี่ก็เป๋น จะมีปัญหากับสัญญาณหน้อยนึ่งเนาะ เนื่องจากว่าสัญญาณของอินเทอร์เน็ตขาดหายไปนะฮะ ก็ฟังกั๋นต่อเนาะท่านตังหลาย สัญญาณอินเทอร์เน็ตนั้นได้หายไปนะ เพราะว่าฝนฟ้านะฮะ เกิดภาวะของอินเทอร์เน็ตตี้บ่เสถียร ก็ต้องขออภัยมา ณ โอกาสนี้ตวย ฉะนั้นก๋านตี้เฮาเอาจิตเนี่ยนะฮะ ก่ำลังอู้เถิงปัญหาว่าเฮาเกิดความซึมเศร้า เฮาเกิดความวุ่นวะวุ่นวาย ปัญหาต่างๆ เพราะเฮาไปตั้งความหวังไว้นัก แล้วมันบ่เป๋นไปดังหวัง ภาวะตี้เฮาเกยถูกตวยอกตวยใจ๋มาในอดีต ตี้เป๋นลูกหล้าก็ดี เป๋นลูกโอ๋ลูกแงของป้อแม่ มีหยังป้อแม่ปกป้องล้ำไป อันเนี้ยเปิ้นฮ้องว่าพ่อแม่รังแกฉันเนาะ จะหื้อเยียะหยังก็ป้อแม่โอ๋เหียหมดนะ เฮาก็เลยก๋ายเป๋นว่าจิตใจ๋มันเปราะบางบอบบาง คนเก่งตี้ฮ่ำเฮียนศึกษาเก่งมักจะมีสภาวะความเปราะบางจิตใจ๋ แต่บ่ได้ทุกคนน่ะนะฮะ อันนี้ทุกสิ่งทุกอย่างนั้น เพราะว่าเฮายอมรับความจริงบ่ได้ ลองเปิดใจ๋กว้างๆ ญาติโยมตังหลาย เถิงความผิดหวังไว้นักๆ จะไปมองโลกเนี่ยในแง่ตี้มันสวยงาม เปิ้นฮ้องว่ามองโลกในแง่สวยงามนะ โลกสวย จะไปมองโลกในแง่ของความร้ายกาจรุนแรง บ่ควรมองโลกในแง่ร้าย คือบ่มองโลกในแง่สวยงามและแง่ร้าย แต่ให้มองโลกในแง่แห่งความเป๋นจริง คือความเป๋นจริงในตี้นี้ก็คือเฮาต้องยอมรับหื้อได้ว่า เมื่อมันมีมืดก็ต้องมีสว่าง เมื่อมันมีขาวก็ต้องมีดำเนาะ เมื่อมันมีคนดีเนี่ย มันก็ต้องมีคนฮ้าย เมื่อมันมีความสมหวังนะ เฮาก็ต้องเผื่อความผิดหวังไว้ตวย จะไปปล่อยหื้อตั๋วเก่าสร้างความหวังอันเจิดจ้า แล้วเมื่อมันบ่ไปเป๋นดังใจ๋ แล้วเฮาจะเป๋นตุ๊กข์ จะไปกึ๊ดว่าคนทุกคนเขาจะฮักเฮาหมด คนตี้จังเฮาก็มี จะไปกึ๊ดว่าคนตังหลายนั้นจะใจ๋ฮ้ายใจ๋ดำอำมหิตกับตั๋วเก่า บ่มีใผฮัก บ่มีใผแหมแล้วในชีวิต จะไปกึ๊ดอั้น เพราะยังมีแหมหลายๆ คนตี้ฮักเฮา อย่างน้อยบ่มีใผฮักเฮา เฮาก็ต้องฮักตั๋วเก่านะ จะไปปาตั๋วเก่าจ๋มอยู่กับความเจ็บปวดรวดร้าวในสิ่งตี้เป๋นอดีต จะไปปล่อยในสิ่งอดีตมาทำร้ายจิตใจ๋ จะไปปล่อยหื้อความตุ๊กข์ในปัจจุบันเนี่ย มันย่ำยีจิตใจ๋ ขอหื้อเฮาอยู่กับปัจจุบัน และเข้าใจ๋ธรรมชาติเหล่านี้ อ๋อ มันก็เป๋นเช่นนั้นเอง ภาษาพระเปิ้นฮ้องว่าตถตา มันเป๋นของมันอย่างนั้นน่ะ ความตุ๊กข์มา น้ำมันมา มันก็ไปได้เหมือนกั๋นนะ บ่ต้องไปเป๋นตุ๊กข์กับมัน เดี๋ยวมันก็ไปนะ เฮาบ่ใจ้ได้จ๋มน้ำบ้านเดียวหลังเดียวในประเทศไทยหรือในโลกนี้ เปิ้นก็เป๋นกั๋นตึงหมู่ตึงจุม บ่ต้องไปกึ๊ดหยังนัก บ้านมันพังก็แป๋งได้ ขอหื้อชีวิตเฮายังมีอยู่ จ๋าตี้สุด ญาติปี้น้องสิ้นไปเสียใจ๋ อันนี้เข้าใจ๋ แต่เฮาก็กึ๊ดเหียว่าเราสัตว์มีกรรมเป๋นของตั๋วเก่า พระศาสดาสัมมาสัมพุทธเจ้ากึ๊ดไว้ว่า ได้ตรัสสอนไว้ว่า เราสัตว์มีกรรมเป๋นของตนเอง ทำความดีย่อมจะได้รับผลดี ทำความชั่วย่อมได้รับผลชั่ว แม้แต่พระสัมมาสัมพุทธเจ้าเอง พระองค์ท่านก็หนีกรรมบ่ป๊น จ๋นกว่าพระองค์ท่านจะดับขันธ์ ลาลับไป เถิงปรินิพพานไปแล้ว เถิงจะป๊นจากวิบากกรรมได้ เจ้นใดเฮามีก๋ายมีใจ๋เหล่านี้ มันเป๋นเครื่องรองรับผลกรรม เวลาญาติปี้น้องนั้นไหลไปต๋ามน้ำ วับน้ำก็ดี สิ้นชีวิตต๋ายไปด้วยสาเหตุอื่นใดก็ดี เฮาก็กึ๊ดแหมว่า อ๋อ เปิ้นทำบุญมาเมื่อเอี้ย ชีวิตของเปิ้นมีเมื่ออี้ เฮาก็ต้องทำใจ๋ เพราะว่าเฮาเอาจิตใจ๋ไปรัดรึงยึดเหนี่ยวยึดติดกับบุคคลเหล่านั้น ซึ่งเป๋นเรื่องธรรมดาธรรมชาติมนุษย์คนเฮา แต่เฮาจะเยียะใด เฮาจะก้อยๆ คลายสิ่งเหล่านั้นออก คลายได้โวยก็ป๊นตุ๊กโวย คลายได้จ๊าก็ตุ๊กยาวนานหน้อยเนาะ คลายบ่ได้ก็เป๋นตุ๊กตลอด ฉะนั้นก็ขอเฮาอย่าได้ไปรัดรึงยินดีปอใจ๋ในสิ่งอย่างนักล้ำไป เฮาจะต้องฮู้จักทำจิตทำใจ๋ของเฮาหื้อดีเนาะ ญาติโยมตังหลาย ในวันนี้ศรัทธาสาธุชนญาติโยมก็ได้สดับรับฟังในเรื่องต่างๆ เหล่านี้เนาะ ขอหื้อเฮามีจิตใจ๋อันเข้มแข็ง ในหลักคำสอนของพระสัมมาสัมพุทธเจ้า หื้อสอนหื้อเฮาปลงวางสิ่งต่างๆ อย่างเข้าใจ๋อย่างแจ่มแจ้ง ว่าสิ่งเหล่านี้มี สิ่งนี้มี สิ่งนี้ย่อมมี นะ ดังพุทธองค์ได้ตรัสสอนหัวใจ๋ของปฏิจจสมุปบาท ได้กล่าวไว้ว่า อิมัสสมิง สติ อิทัง โหติ เมื่อสิ่งนี้มี สิ่งนี้ย่อมมี แม่นก่อโยม ก๋านตี้เฮาจะผิดหวังเนี่ย ก็เนื่องจากสาเหตุมันก็คือก๋านตี้เฮาไปยึดมั่นถือมั่น ยกตั๋วอย่างเอาง่ายๆ ชายหนุ่มกับหญิงสาว เวลามีความใหม่ๆ บ่มีความฮักกั๋น ยังบ่ฮู้จักกั๋น หรือมาปะกั๋นใหม่ๆ ก็บ่มีความฮักความอาลัย พอฝ่ายป้อจายหรือฝ่ายแม่ญิงนะ คนใดคนนึ่งเนี่ยไปแต่งงานหรือไปควงมีแฟน หรือว่าไปทำอย่างอื่น ตั๋วเก่าก็บ่หันจะเจ็บปวดใจ๋อะหยังอันใด เป๋นเรื่องปกติเหีย บ่ได้ดีใจ๋ บ่ได้เสียใจ๋นะ แต่พอได้เกิดความฮักซึ่งกั๋นและกั๋นมาแล้ว ฝ่ายใดฝ่ายนึ่งนั้นทำหน้าตี้ในก๋านจะไปทำร้ายผู้อื่น คนฮักของตั๋วเก่า โดยก๋านไปฮักซ้อนผู้อื่นก็ดี หรือว่าละกั๋นไปโดยตี้แหมฝ่ายนึ่งบ่ได้ทำใจ๋อะหยังเลยนั้น ก็เป๋นเหตุเป๋นปัจจัยหื้อแหมฝ่ายนึ่งเกิดความเจ็บอกเจ็บใจ๋ น้อยเนื้อต่ำใจ๋ อันนี้แหละแสดงหื้อหันว่า ต๋อนตี้เฮาบ่ฮักเนี่ย เฮาก็บ่เป๋นตุ๊กข์ แต่พอเฮาฮักแล้ว เฮาจะได้เป๋นตุ๊กข์ เพราะเฮาเอาจิตใจ๋ไปยึดมั่นถือมั่นยินดีปอใจ๋ ซึ่งเป๋นเรื่องธรรมดาธรรมชาติของโลก แต่เฮาจะเยียะจาใดดีอะ เมื่อเฮาได้ฮักไปแล้ว เฮาก็ต้องพยายามในก๋านตี้จะมีสติกับสิ่งเหล่านี้ แล้วก็ก้อยๆ ดึงจิตดึงใจ๋ของเฮาพิจารณาหื้อหันแจ้ง ถ้าเฮาเผื่อใจ๋ไว้ว่าแฟนเฮามันจะต้องละเฮาไปสักวันนึ่ง บ่จากเป๋นก็จากต๋าย เฮาจะบ่เป๋นตุ๊กข์เถิงขนาดนี้เนาะ อันนี้ก็ต้องฮู้จักปลงวางปล่อยวางไว้โดย และสถานะในส่วนของเหตุก๋ารณ์อื่นใดก็แล้วแต่ เฮาจะต้องเผื่อจิตเผื่อใจ๋ไว้โดยยอมรับความเป๋นจริงหื้อได้ ยอมรับความจริงว่า อ๋อ มันเกิดขึ้นตั้งอยู่และดับไป เมื่อสิ่งนี้มี สิ่งนี้ย่อมมี เมื่อเฮาเข้าไปยึดมั่นถือมั่นในคนใด ว่าคนคนนี้เป๋นลูกของเฮานะ ลูกมันจะต้องเป๋นอี้อี้อี้ แต่พอมันบ่เป๋นอี้อี้อี้ เขาก็มีจิตมีใจ๋ มีความกึ๊ดเป๋นของตั๋วเก่าเนี่ยนะฮะ มันแตกต่างจากตี้เฮาหวังไว้ เฮาน่ะหาหวังดี แต่เขาอะบ่ได้หมายความว่า เขาอยากจะเยียะในสิ่งตี้เขาใค่เยียะ เขากึ๊ดว่าเขาเป๋นผู้ใหญ่แล้ว บ่ต้องได้มาควบคุมดูแลเขา หรือเขาอยากจะตัดสินใจ๋ด้วยตั๋วของเขาพ่องนะ เฮาก็ต้องปล่อยว่าเหล่าสัตว์มีกรรมเป๋นของตั๋วเก่า เป๋นอุเบกขาไปตวยนะ เฮาก็ต้องยืนดูอยู่ห่างๆ บางครั้งเนี่ย ลูกเต้าเหล่าหลาน ผ่อป้อแม่ก็ยังมางอแงดี บ่เป๋นผู้หลักผู้ใหญ่ ดูสีจะวุ่นวาย ก็ต้องพยายามวางจิตใจ๋หื้อเข้าใจ๋เปิ้นว่าสมัยก่อนเฮาเป๋นละอ่อน เปิ้นดูแลเฮา ปัจจุบันเนี่ยเฮาก็ควรตี้จะดูแลผ่อกอยเปิ้นนะ เอาใจ๋เปิ้นมาใส่ใจ๋ตั๋ว เฮาจะได้กำตอบตี้ดี ฮู้จักเข้าใจ๋ธรรมชาติสิ่งต่างๆ หื้อนักขึ้น ความตุ๊กข์มันจะบ่เกิดขึ้น หรือเกิดขึ้นก็บ่เกิดนักนะ เฮาต้านตังหลายอย่าไปกึ๊ดเถิงในอนาคต อนาคตคือปัจจุบันตี้เนี้ย อยู่กับปัจจุบันตี้นี่ ทำหื้อมันดีเหียก่อน ถ้าเฮาทำปัจจุบันหื้อมันดีแล้วเนี่ยโยม เดี๋ยวอนาคตมันจะเลี้ยงตั๋วของมันเอง แต่ก่อนอาตมาก็บ่เข้าใจ๋ว่าอนาคตมันจะเลี้ยงตั๋วอย่างใด เฮาจะไปอยู่กับปัจจุบัน ทำปัจจุบันแล้วคือก๋านปฏิบัติธรรม มันปฏิบัติธรรมตรงไหน ก๋านปฏิบัติธรรมก็คือก๋านตี้เฮาต้องไปนั่งสมาธิก่ะ เฮาต้องไปเดินจงกรม ไปนั่งสมาธิอยู่ในป่า อยู่ในวิหาร อยู่ตี้ไหนคนเดียว คนห้ามมายุ่งก่ะ นี่คือปฏิบัติธรรม อันนั้นคือความกึ๊ดสมัยเมื่อเป๋นละอ่อนละ แต่พอเฮามาอยู่ในปัจจุบันบ่าเดี่ยวนี้ อ๋อ พระพุทธเจ้าเนี่ยเปิ้นสอนเนี่ย บ่ได้ไก๋จากตั๋วต๋นก๋ายใจ๋นี่เลยญาติโยม บ่ได้หนีไปจากตี้นี่เลยอะ แต่นะญาติโยม พุทธเจ้าสอน สอนเนี่ย นักวิทยาศาสตร์ยังสอนออกไปรอบๆ สอนอะหยัง แม้แต่กายวิภาคก็บ่เข้าเถิงจิต แม้แต่จิตวิทยาบางทีก็บ่เข้าเถิงก๋าย บ่เข้าเถิงลึกเถิงแก่นแต๊นะ ห้วงจิตใจ๋เบื้องลึกได้อย่างชัดเจนเลย พุทธเจ้านี่แหละ สอนหื้อฮู้จักร่างก๋ายและจิตใจ๋ สอนหื้อฮู้จักบ้านหลังนี้ว่าทุกสิ่งทุกอย่างก๋ายกับใจ๋มันเกิดขึ้นตั้งอยู่และดับไป ซึ่งเป๋นกฎของความเป๋นจริงตี้บ่มีศาสดา บ่มีนักวิทยาศาสตร์ บ่มีใผผู้ใดเนี่ยจะเข้ามาคัดค้านงัดง้างกำสอนของพุทธเจ้าหื้อตกลงไปได้เลย ทุกสิ่งเกิดขึ้นแล้วจะตั้งอยู่และดับไป ความตุ๊กข์ในวันนี้ตี้เฮาประสบจมน้ำต๋าอยู่มันเกิดขึ้นแล้ว แล้วมันตั้งอยู่ปัจจุบันนี้ แล้วมันก็ดับไปได้โยม มันบ่มีอะหยังจีรังยั่งยืน อย่าไปใส่ใจ๋มันนักล้ำไป อย่าไปเป๋นตุ๊กข์มันนักล้ำไป น้ำมันท่วมมันก็ไปได้ วันนี้เฮาเป๋นหนี้เป๋นสิน สักวันเฮาต้องป๊นได้ วันนี้ลูกหลานตานเต้ามันบ่ได้อยู่ถ้อยฟังกำ วันนึ่งมันจะมากตัญญูเฮา วันนี้เฮาเสียคนฮักไป คนตี้เป๋นป้อเป๋นแม่ญาติปี้น้องก็เป๋นธรรมดาธรรมจาติ สิ่งตี้จะทดแทนมาก็ลูกหลานตานเต้า มิตรภาพเปื้อนฝูงก็จะฮักเฮาแตน วันหน้าเฮาต๋ายไปเขาก็เป๋นตุ๊กข์อย่างเอี้ย เขาก็จะมีลูกหลานตานเต้าไปฮักเขาแตน มันก็มีสิ่งนึ่งเกิดขึ้น สิ่งนึ่งก็ดับไปเป๋นธรรมดา เมื่อสิ่งนี้มี สิ่งนี้ย่อมมีนะ อิมัสสมิง สติ อิทัง โหติ เมื่อสิ่งนี้มี สิ่งนี้ย่อมมี อิมัสสุปาทา อิทัง อุปปัชชติ เพราะความเกิดขึ้นแห่งสิ่งนี้ สิ่งนี้จึงเกิดขึ้นเนาะ เพราะความตี้เฮาเข้าไปหื้อความสำคัญ ความยึดมั่นถือมั่นสิ่งต่างๆ ความตุ๊กข์ต่างๆ ก็ตวยมา เฮาบ่ยึดมั่นถือมั่น ความตุ๊กข์ต่างๆ ก็บ่ตวยมานะ เฮาปลงวางเข้าใจ๋ เมื่อเฮาฮู้ว่าเฮาทำหน้าตี้ของเฮา ฮักเขาอย่างถูกต้องนะ ความฮักบ่ใจ้เป๋นสิ่งเลวร้าย ถ้าเฮามีสติควบคู่ ถ้าบ่มีสติแล้วเฮาจะหลงใหลใฝ่ปอง จะยึดมั่น จะหื้อบุคคล สถานตี้ สิ่งเหล่านั้นเนี่ยเป๋นไปดั่งใจ๋เฮา เมื่อมันบ่เป๋นไปดั่งใจ๋เฮาแล้วเนี่ย เฮาจะเป๋นตุ๊กข์ เมื่อเป๋นตุ๊กข์นักแล้ว แพนิคจะถามหา ซึมเศร้าจะถามหา ตี้สุดกึ๊ดจะฆ่าตั๋วต๋าย จะทำร้ายตั๋วเก่า จะเป๋นเหตุปัจจัยหื้อเกิดก๋านฆ่าตั๋วต๋าย ซึ่งพุทธเจ้าบ่ได้บอกว่านี่คือวิธีแก้ปัญหา ก๋านแก้ปัญหาในวิธีของพุทธเจ้าหื้อเข้าใจ๋ธรรมชาติสิ่งเหล่านี้ว่ามันมีความเกิดขึ้นตั้งอยู่และดับไป สิ่งต่างๆ เหล่านี้เนี่ย ถ้าเฮาเข้าไปยึดมั่นถือมั่น เฮาจะเป๋นตุ๊กข์นะ บ่ว่าตุ๊กข์อย่างอื่นก็แล้วแต่ พุทธเจ้าบอกว่าทุกสิ่งทุกอย่าง ความตุ๊กข์ตึงหมดตึงมวลนั้น รวมอยู่ตี้ความยึดมั่นถือมั่นในขันธ์ห้า คือร่างกายและจิตใจ๋ ว่าเป๋นเฮา เป๋นของเฮา เป๋นตั๋วต๋นของเฮา นี่แหละตี้อยู่ตรงเนี้ย ถ้าเฮาบ่ยึดมั่นถือมั่น แต่เข้าใจ๋บำรุงดูแลร่างกาย ตื่นเจ๊ามาล้างหน้าล้างต๋า ส่วยหน้าอาบน้ำ แต่เฮาบ่จ๋ำเป๋นตี้จะต้องไปตกแต่งหื้อมันจ๋นงามเกินความพอดีนะ กิ๋นอาหารตี้เป๋นประโยชน์ ปอตี้จะยังร่างกายหื้อเฮาอยู่ได้ บ่กิ๋นน้อยเกินไป ก็ทำหื้อเฮาซูบผอม แล้วก็เป๋นเหตุปัจจัยหื้อเฮานั้นหิวง่าย บ่กิ๋นนักบำรุงบำเรอล้ำไป จ๋นร่างกายนี่มันบ่ใจ๊พลังงาน แล้วมันตุ้ยปีดีงามจ๋นล้ำไป มัชฌิมาปฏิปทา บริโภคมอกปอดีปองาม หื้อร่างกายอยู่ได้ ดำรงชีวิตอยู่ได้ ฮักคนอื่นนะ ก็ควรจะฮักอย่างเข้าใจ๋ เพราะว่าก๋านฮักผู้อื่นนะ เฮาหื้อเมตต๋าปราณีต่อผู้อื่นแล้ว และเฮาบ่ได้หวังในสิ่งนั้น และสิ่งนั้นมันจะปิ๊กมาหาเฮาเอง เฮาจะสมหวังมากๆ เลย แต่ถ้าเมื่อใดเฮาหวัง ตั้งความหวังว่าจะต้องเป๋นอย่างนั้น อย่างนั้น อย่างนั้น ถ้าเฮาทำไปแล้ว แต่บ่เป๋นไปอย่างนั้นเนี่ย เฮาจะเป๋นตุ๊กข์นักมหันต์เลยทีเดียว ฉะนั้นก๋านหื้อในสิ่งใดแล้ว เฮาหื้อด้วยความบ่หวัง แต่เฮาหื้อไปด้วยก๋านตี้เฮาทำต๋ามหน้าตี้ หื้อเฮาไปบูชาพระธรรมของพระสัมมาสัมพุทธเจ้า หื้ออย่างเข้าใจ๋แบบนี้ เฮาก็จะบ่เป๋นตุ๊กข์ ณ วันนึ่งนะ เพราะฉะนั้นก้อยๆ ฝึกก้อยทำ มันเป๋นสิ่งตี้ยาก แต่บ่เกินวิสัยของเฮา เฮาก้อยเข้าใจ๋ในสิ่งต่างๆ เหล่านี้แล้ว จะนำมาซึ่งความสุข และตี้สุดแล้วเฮาบ่ยึดมั่นถือมั่นในก๋ายนี้เนาะ ว่าเป๋นตั๋วเป๋นตน เฮาก็ป๊นตุ๊กข์ได้ ก๋านตี้เฮาฮักผู้อื่นก็ขึ้นจื้อว่าเฮาฮักตั๋วเก่าเหมือนกั๋นเนาะ เพราะว่าคนเหล่านั้นก็จะปิ๊กปอกมาฮักเฮานั่นเอง ศรัทธาสาธุชนญาติโยม วันนี้อาตมาภาพก็ขอนำเอารายการปิ๊กปอกไปก่อนเนาะ สัญญาณอาจจะปุ๊ดๆ ขาดๆ ก็ต้องขออภัยไว้ ณ โอกาสตี้นี้ตวย ก็ขอความผาสุกวิหารธรรมบังเกิดแก่ทุกท่าน หื้อได้มีความสุขความเจริญ หื้อทุกท่านทุกคนได้เจริญด้วยอายุ วรรณะ สุขะ พละ ขอทุกท่านได้ดวงต๋าหันธรรมเถิงฝั่งมรรคผลนิพพาน โดยเร็วพลันทุกท่านทุกคนด้วยเทอญ